హలో అద్దంకి. వేంపాడు నుంచి మారెళ్ళ వెళ్లే రోడ్లో బలరాం నగర్ దగ్గర 3.80 ఎకరాలు బత్తాయి తోట సేల్కి వచ్చిందండి. ఈ 3.80 ఎకరాల్లోనే 3 బోర్లు, ఒక పెద్ద నీటి కుంట, 20x20 సైజ్ కాంక్రీట్ వాల్తో చాలా స్ట్రాంగ్గా కట్టారండి. మరియు సపరేట్ ట్రాన్స్ఫార్మర్ కలదు. రోడ్డుకి ఈ వైపు తోట ఉంటే అటువైపు బలరాం నగర్ కాలనీ ఉంటుంది. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే ఓనర్ నెంబర్ ఇక్కడ ఇస్తున్నాము, కాల్ చేసి డీటెయిల్స్ కనుక్కోగలరు. థ్యాంక్ యూ. ఈ ల్యాండ్ వివరాలకు వస్తే అద్దంకి నుండి దర్శి వెళ్లే దారిలో వేంపాడు టు మారెళ్ళ రోడ్లో ఉంటుంది. 3.80 ఎకరాల బత్తాయి తోట. ల్యాండ్ యొక్క కీ పాయింట్స్ వచ్చేసి అద్దంకి నుండి 16 కిలోమీటర్స్లో ఉంటుంది. తోటలో 3 బోర్లు కూడా ఉంటాయి. 20x20 సైజులో కాంక్రీట్ వాటర్ స్టోరేజ్ ట్యాంక్ కట్టారు. ఆపోజిట్లో బలరాం నగర్ కాలనీ కూడా ఉంటుంది. ఒక సపరేట్ ట్రాన్స్ఫార్మర్ కూడా ఉంది. ఓనర్ నెంబర్ 9989950510.